สวัสดีครับทุกคนวันนี้นะครับเราจะมาเปลี่ยน IELTS Speaking จากแบนไม่ถึง6ให้เป็น7นะครับมาดูตัวอย่างกันว่าเราจะปรับอะไรได้บ้างวิดีโอนี้มีทิปส์แล้วก็มีทริคเยอะมากเลยนะครับติดตามได้เลยโอเค so the first question for IELTS Speaking Part 1 would be do you like watching TV I would say I like it but I don't usually watch it because my house doesn't have it but I watch onMy iPad instead TV. Mm-hmm. Okay, so ที่พูดมาเนี่ยดีหมดเลยแต่มาติดประโยคสุดท้ายนี่แหละครับว่า I watch on iPad instead TV. เราต้องใช้ instead of TV. ถ้าเกิดเราจะมีคำนามข้างหลังว่าแทนอะไรเราใช้คำว่า instead of something เนาะเช่น I watch TV programs on iPad instead of on TV นะครับแล้วก็คำอื่นก็ดีมากเลยนะครับเช่น my house doesn't have เนาะก็คือ pun verb ถูกเป็นการตอบที่ดีมากนะครับ so how often do you watch TV I don't really often watch TV because I don't have it but I watch it on my iPad like the program movie series mm-hmm. yeah and I really like it โอเคครับอันดับแรกเลยคือเขาบอกว่าไม่วอทไม่มีทีวีที่บ้านใช่ไหมแต่ว่า I usually watch it on iPad อันนี้ก็คือผิดเนาะเพราะว่าเราแปลว่าเหมือนเราดูทีวีใน iPad แต่เราต้องดู TV programs on iPad ดังนั้นเราจะต้องบอกว่า I don't really watch TV but I rather watch TV programs on iPad on Instagram or whatever ที่เราพูดไปนะครับดังนั้นเวลาเราใช้คำว่า it เนี่ยมัน refer ถึงคำที่เราพูดมาถึงก่อนคำที่พูดถึงก่อนคำว่า TVเราไม่สามารถดูทีวีใน iPad ได้เราดู TV program ใน iPad นะครับ What are the most popular TV shows in your country? Okay, so I would say I'm not a big fan of TV programs like Thai series, but I would say it's Thai drama. A lot of people in my country like to watch the Thai dramas.คำว่าละครน้ำเน่าใช่ไหมที่เราอยากจะซื้อภาษาอังกฤษเขาเรียกว่า soap opera soap สบู่แล้วก็ opera เนี่ย soap opera คือละครน้ำเน่าดังนั้นเราสามารถบอกได้ว่าแบบ I don't personally like it but I feel like the kind of TV shows that Thai people like to watch is soap operas นะครับดังนั้นเราสามารถตอบแบบนี้ได้because สิ่งเราอยากจะสื่อคือว่าอะไรครับ because มันเรามีเรา struggle นิดนึงใช่ไหมว่าเราจะพูดว่า because อะไรซึ่งการที่เรา struggle เนี่ยทำให้เราโดนหักคะแนนทีนี้เราบอกพี่ดูว่าภาษาไทยเราอยากพูดว่าอะไรมันเข้าถึงง่ายคำว่าเข้าถึงง่ายภาษาอังกฤษคือคำว่า relatable นะครับดังนั้นเราสามารถพูดได้ว่าแบบ because I think that these shows are relatable to Thai people เนาะ how often do you readI'm not really a big fan of reading some things, but right now I have to preparing myself to take the exam for the college, for apply to college. So I often like read books like a few days per week. เป็นคำตอบที่ดีนะครับแต่ว่าเราก็จะมีจุดที่ผิดกราม่านิดหน่อยเนาะเช่นถ้าเราจะบอกว่าเราไม่ใช่ big fan เราจะบอกว่า I am nota big fan of something เราจะต้องมีคำว่าอะก่อนดังนั้นเมื่อกี้เราพูดว่า I'm not really big fan เนาะเราต้องใช้คำว่า I'm not a big fan of something ต้องมีคำว่าอะมันถึงจะถูกแกรมมานะครับคำที่สองหลัง to เนาะ I have to prepare not to preparing นะครับแล้วก็เวลาเราสมัครอะไรเราใช้คำว่า apply to universities because I have toapply to universities so I need to prepare for my exams นะครับ Do you have many books at home? Yeah, I have a lot of books at home because my mom like to buy it and I like to buy it sometimes. My books is like novel or something like knowledge, math, physics. สิ่งแรกที่เราสามารถแก้ได้เลยเนาะเราจะต้องเลือกนะว่าจะ a lot of หรือ lots of เมื่อกี้เราบอกว่า a lot of ดังนั้นเราต้องเลือกถ้าสมมติเราจะเลือก a lot of นะครับแล้วก็ a lot of books นะครับแต่ว่าถ้า lots of ก็ lots of books นะครับ
อีกอย่างนึงก็คือว่าเวลาเราพูดถึงหนังสือทั่วไปเนาะเราพูดถึง books เติม s ใช่ไหมครับแต่เราใช้คำว่า it ตัวนี้ก็จะเป็นตัวที่ทำให้เราทำคะแนนได้เนาะเราต้องใช้คำว่า they เนาะ they are novels they are academic books อะไรอย่างเงี้ยนะครับ such as mathematic books or you know books on physics or whatever เห็นไหมมันเป็นพหูพจน์หมดเลยนะครับแล้วก็เราใช้ they นะครับไม่ใช่ it what are the benefits of readingIn my opinion, I think they give the knowledge for us, like that we never know that before, and we cannot find on the internet or on this on the social media, like something like unique that you cannot find for anywhere. Mm-hmm. Yeah, so I believe that we can find the knowledge from the books. Okay.เรื่องแรกเนาะก็คือเราใช้คำว่า I think เติม s ใช่ไหมครับแต่ว่า think ไม่ต้องเติมเพราะว่า I เป็นประธานที่ไม่ต้องเติม s ใช่ไหมครับแล้วก็สิ่งที่ดีนะครับคือเราใช้คำว่า on the internet นะครับ internet เราจะใช้คำว่า the เสมอนะครับแล้วแต่ on social media กับไม่มี the มันจะดูธรรมชาติมากกว่า on the social media มันจะฟังดูเหมือนเราพูดถึง social media มาแล้วเราจะพูดถึงอีกครั้งนึงถ้าเราจะพูดถึง social media ทั่วไปให้เป็นธรรมชาติเราจะใช้คำว่า on social mediaทั่วไปนะครับแล้วก็สุดท้ายนะครับเราใช้คำว่า the book มันจะแปลว่าเราเจาะจงหนังสือใช่ไหมแต่จริงๆเราจะพูดถึงหนังสือทั่วๆไปเนาะดังนั้นเราก็สามารถบอกว่า books are beneficial blah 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 ไม่ต้องมี the นะครับเป็นพหูพจน์ไม่ต้องมี the